小時唔見咗添。有人報案，大人又有錢收啦。係啊係啊，收咗錢未？仲未啊仲未啊！誒，大人坐未啊？攞夠啦，大人。使唔使大人？大人，哎呀呀，又按散间清堂报名费，一分钱都未有，成打三十大板啊！爽快溜屎大板，大人啊，你千祈唔好打，你一打我咩都唔记得噶啦。收咗钱未啊？打标钱收咧？嗯，爹还了爹打。大人，我头先发现杀人犯刘一刀啊！刘一刀，佢系边鬼过嚟嘅？大人啊！刘一刀是我们悬赏千金的重犯，但是三个时辰前被我们抓到了。破眼老爷，眼都出名探钱，点解你仲探个眼？系唔系想拆眼胶牌骗银上金？我打到你头晕眼花，屁股开花。打！我真系见到刘一刀。你话你见过刘一刀，眼乃运啲，咁眼啲足个系扁啊一个。但有先摇耳道。最佳一等。打！冤枉大人，我睇你哋一定系捉错人啦！大人啊，啲伙计成日捉错人噶喎。等剪剪。好啦，全楼一刀，全楼一刀，全楼一刀。阿师啊，如果佢个楼一刀系真，我哋咪要倒贴，死人都冇认啊！照打。对。打。咁都要打？滚下路人！有事啊！刘一刀啊！刘一刀，好大劫啊！我冇乜钱啊！赵师啊！啊，烟布头啊！布头？哎，你咁细胆，全部扣粮啊！烟布头你唔识？烟布头就系大名鼎鼎、名震关东、广西26省嘅辣手判官，佢最憎贪官污吏，因为奸臣当道，于是退出江湖。烟布头。你不是嚟捉貪官啊嘛？官場的事我已經不理了，我嚟睇下位小兄弟啫。唔好聽佢講，佢唔係我兄弟。慢咗，可能也是搞錯啦。禀告大人，刘一刀大盜。大人，監牢嗰個真係攞刀啊！係就帶佢走啦，唔好搞咁多嘢啦。帶佢去，去。係。落去。大人，你哋一定要保護我啊！佢系个杀人犯嚟噶，混账！要按擒高擒低，呢件案情太复杂啦，再深落去要加多3倍钱至得。咁好啊，咁凶手边个？咪就系佢。我冇杀人，呢件案根本冇人被杀。唉，心到本官都攰晒啦，师爷。有咩事，大人？案情严重，加几多你揸主意啦。哎，听住，冇人被杀，你即系冇命案啦。所以本官府咧就要小题大做啊！你搞到大人咧加咁多力水啊，做场好戏，所以诈请是应届嘅。乜你咁懵噶？讲到个名，仲唔快啲贿赂本官？假钱，我又想贿赂咧，但我冇钱啊嘛。你可以去偷，可以去抢啊！大人，快啲烧案吧啦！唉，系咯，既然大人半卖半送咧，快啲俾钱烧案咯。讲多无谓，究竟凶案现场喺边啊？烂药子啊！明兄弟，今晚死嗰个唔系人嚟噶，我亲眼睇见你斩过女人噶，唔系女人，系女鬼。吓，女鬼？既然唔关人嘅事，即系唔关我嘅事啦。咁最多唔收钱啦。对啊，免费推糖，推糖，免费推糖。我唔信，嗰个女仔我识得佢嘅，佢一家人住喺蓝药子嘅后边嘅。嗰度已经冇人住啦，蓝药子后边系乱葬岗。乱葬岗？呢几年嚟时局不定，寺里面嘅人全部走晒，夜晚听到嗰啲苟延残喘嘅新人呐喊声，其实全部都系孤魂野鬼嚟嘅。我唔信。好，你唔信我就带你见鬼。
己睇啦。信你，佢系鬼，咁点解佢唔杀我咧？我都唔明，或者你仲有利用价值咧？乜我仲有价值俾人利用咧？咁就要鬼自知。总之，鬼同人都系一样，为咗利益互相利用。李兄弟，趁天未黑之前，快啲离开呢度。咁你咧？我唔走。人嘅世界太复杂，唔系咁易分辨是非。鬼灵喺埋一齐，反而黑白分明，清清楚楚。我都系留低，你快啲走。我想过，你都系留低，留喺度。小城嘅时候会嚟揾我噶。我就系想利用你引嗰只女鬼同妖怪出嚟，我要彻底消灭佢哋。你留喺度，佢实会嚟揾你。咁到时，你只盐呢个玲玲，我会出嚟救你嘅。你系想利用我杀小善啊？冇错，最近佢哋对我好不和，睇嚟我哋都系正邪不能两立。你这妖怪的法力很高强，这样你斗不斗得赢他的？你放心，邪绝对不能成正。这本金刚经必要时先用。这些是什么文来的？梵文，你要记住，心静有份。喂，那看他怎么念啊？波耶波罗蜜。你识梵文嘅咩？唔识，你只要记住心静有份得。仲有，千祈唔好唔记得，见到妖怪就摇铃铃。波耶波罗蜜，波耶波罗蜜，波耶波罗蜜，波耶波罗蜜。唔准念！你咁念法，啲妖怪点敢出嚟捉你啊？